އައްސަލާމް ޢަލައިކުމް. އީފާސް ވީޑިއޯ ޓިއުޓޯރިއަލްއަށް މަރުޙަބާ. މި ޓިއުޓޯރިއަލްގަ ކިޔާދޭނީ އީފާސް ވެބް މެދުވެރިކޮށް އޮންލައިންކޮށް ފޭސް ވެރިފިކޭޝަން ހަދާނެ ގޮތް. އީފާސްއަށް ލޮގިން ކޮށްލުމަށްޓަކާ ބޭނުންވާ ވެބް ބްރައުޒަރެއް ހުޅުވާލުމަށްފަހު، www.efas.gov.mv ޓައިޕް ކޮށްލާ. ވެބްސައިޓް ހުޅުވުމުން ލޮގިންއަށް ފިއްތާލާ. ކިއުއާރް ކޯޑް މެދުވެރިކޮށް ލޮގިން ކުރަން ބޭނުންވާ ފަރާތްތަކުން އީފާސް މޯބައިލް އެޕް މެދުވެރިކޮށް ލޮގިން ކޮށްލެވޭނެ. ނޫން ނަމަ، ޕާސްވޯޑް ލޮގިން ނެގުމަށްފަހު، ޔޫޒަރނޭމްއާ ޕާސްވޯޑް ޓައިޕް ކޮށްލުމަށްފަހު ލޮގިން ކޮށްލައްވާ. އޯޓީޕީ ހޯދުމަށް އެސްއެމްއެސް ނުވަތަ އީމެއިލް ޚިޔާރު ކުރުމަށްފަހު، ކޮންޓިނިއުއަށް ކްލިކް ކޮށްލާ. އޯޓީޕީ ލިބުމުން އޯޓީޕީ ޓައިޕް ކުރުމަށްފަހު، ކޮންޓިނިއުއަށް ކްލިކް ކޮށްލާ. ޕްރޮފައިލް ހުޅުވުމަށްފަހު، ޕްރޮފައިލްގަ އިން ގެޓް ވެރިފައިޑަށް ކްލިކް ކޮށްލާ. އެއަށްފަހު، ކުރިއަށް ދިއުމަށްޓަކާ އަލުން ޕާސްވޯޑް ޖަހާލުމަށްފަހު، ކޮންފާމް އަށް ކްލިކް ކޮށްލާ. މިހާރު ތައްޔާރުވަނީ ތިޔަ ފަރާތުގެ ފޭސް ސްކޭން ކުރުމަށް. އޭގެ ކުރިން މިކަންކަން ރަނގަޅަށްތޯ ހުރީ ޗެކް ކޮށްލާ. ފޮޓޯ ސާފްވާވަރަށް އަލިކަން ހުރިތޯ؟ އައިނު، މާސްކް، ތޮފި ފަދަ ތަކެތި ނެގުމަށްފަހު މޫނު ރަނގަޅަށް ފެނޭތޯ؟ ކެމެރާ ހުރީ މޫނާ އެއްހަމައެއްގާތޯ؟ މިކަންކަން ޔަގީން ކޮށްލުމަށްފަހު ގޯ އަށް ކްލިކް ކޮށްލާ. ކްލިކް ކޮށްލުމުން ކެމެރާ ހުޅުވުމަށް އަންނަ ޕޮޕްއަޕްގަ އެލޯ އަށް ކްލިކް ކޮށްލާ. ކެމެރާ ހުޅުވުމަށްފަހު ސްކްރީންގަ ދައްކާ ކޮޅަކަށް މޫނު އަނބުރާލާ. ފޭސް ވެރިފިކޭޝަން ފުރިހަމަ ކުރުމަށް ނޫ ކުލައިގެ ފާހަގައިން ދައްކާ ދިމާލަށް މޫނު ރަނގަޅަށް އަނބުރާލަން ސަމާލުކަން ދޭންވާނެ. ނޫން ނަމަ ފޭސް ވެރިފިކޭޝަން ފުރިހަމައެއް ނުވާނެ. ފޭސް ވެރިފިކޭޝަން ނިމުމުން ޕްރޮފައިލް އިން ފޭސް ވެރިފައި ވެފައިވާކަން ދައްކާނެ. އިތުރު މައުލޫމާތު ބޭނުންވާ ނަމަ، އެންސީއައިޓީ ހެލްޕް ޑެސްކް 1551އަށް ގުޅާލާ. ނުވަތަ helpdesk@ncit.gov.mv އަށް އީމެއިލް ކޮށްލާ.